익산으로 가는 새마을호. 오늘은 광천역에 잠깐 내렸습니다. 그런데 역 바깥으로 나가려다가 기차 천장을 보니 와, 이 정도면 정말 사람으로 치면 엄청 가려울 정도로 페인트가 각질화돼 가지고 엄청 벗겨져 있습니다. 연식이 오래된 무궁화호도 아니고 새마을호인데 웜에 귀신 나올 것 같습니다. 자, 기차는 다시 익산으로 향하는데요. 칠이 저렇게 까진 새마을호를 보니까 승객의 입장으로서, 철도를 좋아하는 동호인의 입장으로서 참 보기가 좋지가 않았습니다. 아무튼 참 불쌍해 보이는 새마을호를 익산으로 보내고, 자, 광천역에 용산행 무궁화호가 들어오겠습니다. 광천에서는 김자반과 광천김을 구매했습니다. 자, 이번에는 온양온천까지 이 무궁화호로 타고 올라가는데요. 자리를 바꿔달라 해서 바꿔줬더니 복도 쪽 자리입니다. 자, 온양온천에 도착했는데 내리고 보니 야, 이건 정말 이건 너무한 거 아니냐고. 너무 징그럽습니다. 이 정도면 귀신 나올 법한데 진짜. 전설의 고향이 따로 없습니다. 아무리 연식이 오래돼도 폐차될 운명이지만 관리가 너무 안 되고 있는 것 같습니다. 안전할 수 있을까? 그런 감도 드는데 코레일은 무궁화호를 너무 하대하는 것은 아닌지요?